ឥឡូវសូមចាំស្ដាប់អំពីរឿងកម្មដ្ឋាននេះយើងចង់សិក្សានៅកិច្ចការណាមួយដើម្បីច្បាស់លាស់ក្នុងកម្មដ្ឋានទាំង40បើយើងចាប់យកកម្មដ្ឋានណាមួយឲ្យប្រកបហើយឲ្យត្រូវទៅតាមកន្លងនៃប្រណប្រលោកកន្ត្រធម៌ឈ្មោះទៅយើងបានផុតចាក់ទុកទៅកាន់សន្តិភាពតែបើសិនជាយើងធ្វើកម្មដ្ឋានទាំងអស់40នោះហើយវាប្រឡុកប្រឆាគ្នាវាចលុកចលំដោយចិត្តចលុកចលំដោយអារម្មណ៍យើងនឹងកើតរោគមួយហៅរោគសង្ស័យដែលរោគសង្ស័យធ្វើឲ្យដំណើរនៃការបដិបត្តិមិនត្រង់មិនឈ្មោះត្រូវកាន់ទិសដៅទេយើងរវល់តែខ្វល់អំពីគំនិតរបស់ខ្លួនឯងពាក្យថារវល់តែខ្វល់នឹងគំនិតរបស់ខ្លួនឯងនឹងយ៉ាងម៉េចថារវល់តែគិតរឿងនៅខ្លួនឃើញចេះចប់អញ្ចឹងវាខ្វល់ទៅរឿងគំនិតខ្លួនឯងហើយពេលវេលារបស់យើងដែលមកសិក្សានេះវាខ្លីវាខ្លីណាស់ប៉ុន្តែជាការល្អមួយគឺសម្រាប់ជាឧបនិស្ស័យឬក៏ជាវគ្គបណ្ដុះបណ្ដាលថ្មីសម្រាប់ក្រុមគ្រូទាំងឡាយដែលមកប្រជុំគ្នាក្នុងទីនេះគ្រូខ្លះក៏ចេះអានាបានស្ទេគ្រូខ្លះក៏ចេះពុទ្ធគុណហោហាយចឹងទៅប៉ុន្តែឃើញថាដំណើរដែលបានធ្វើហើយនឹងសួរមកប៉ុណ្ណេះក៏ឃើញថាដំណើរនេះត្រង់ច្រើនបើសិនជាមានការវិខ្លះក៏វានោះយើងវាសួរតម្រង់ហើយវាងាយតម្រង់ដែរពីពោះគ្រូទាំងឡាយដែលធ្វើដំណើរមករៀននេះសត្វតាជាអ្នកមានស្មារតីមានសតិចា៎មានស្មារតីសតិជ្រោកនៅក្នុងកម្មដ្ឋានគ្រាន់តែប្រែប្រួលទៅលើនិមិត្តទេនឹងយើងអាចកែបានស្រួលហើយបើសិនជាមានគ្រូណាដែលរលឹកសតិក្នុងការចម្រើនអានឹងជាការលំបាកកែបានតែយូរតិចគឺតម្រូវនឹងបំប្រង់ឲ្យមានសតិស្មារតីឡើងវិញអញ្ចឹងយើងសូមចងចាំពាក្យមួយម៉ាត់ដែលជាការចាំបាច់ខ្លាំងដែលយើងខានចងចាំអត់បាននោះគឺចម្រើនកម្មដ្ឋានដែលគ្មានស្មារតីនេះគឺថានៅពេលដែលយើងចម្រើនដំបូងនោះវាមានតែស្មារតីនោះដល់ពេលចម្រើនសុខទៅវាលែងដឹងខ្លួនគឺខ្លួនយើងនឹងទៅជាដើរកាត់ទឹកកាត់ដីកាត់ព្រៃព្រឹក្សាលតាវត្តវិញវាអត់មានខ្លួននៅអង្គុយឲ្យតាមដានកម្មដ្ឋានរបស់ខ្លួនអត់វាអត់ដឹងខ្លួនមានសភាពបហៈបហែលប្រៀបដូចជាយើងដេកលក់ហើយយល់សពនេះយើងដេកលក់ដល់យើងដេកលក់ទៅយើងអត់ដឹងថាយើងដេកទេមិនអញ្ចឹងប៉ុន្តែឃើញខ្លួនយើងហ៎ដើរទៅណាមកណាជួបណាជួបណីមានស្មារតីដែរនោះមិនមែនអត់ទេប៉ុន្តែមានស្មារតីក្នុងសបិននិមិត្តមិនមែនមានស្មារតីក្នុងពេលដែរទេយល់ទេអញ្ចឹងបានជាខ្ញុំកណាអាត្មានេះបានជួបលោកតាមួយអង្គពីលោកប្រហែលជាមួយខែ28ថ្ងៃចិត្តទៅតម្រាំនឹងព្រះអង្គយល់ជាងមួយខែជាងមួយខែបានយល់លោកធ្វើយោនិសោមនសិការៈខុសទំនងណាលោកអង្គុយកម្មដ្ឋានអញ្ចឹងទៅលោកអត់ដឹងខ្លួនអត់ដឹងខ្លួនលោកអង្គុយកម្មដ្ឋានទេប៉ុន្តែលោកដឹងខ្លួនលោកនៅឯណាណាលោកស្មានថានឹងគេហៅថាមានស្មារតីក្នុងកម្មដ្ឋាននេះលោកអត់ដឹងលោកអង្គុយអញ្ចឹងទៅលោកអត់ដឹងប៉ុន្តែលោករលត់ទៅលោកទៅដឹងឯណោះលោកដឹងរឿងរបស់លោកឯណោះហើយលោកសង្កល់ថាប្រធរ
มียนไงมือนู้ขยมวันนัดมาน้องสำนักปีเชียนจัดสำนักปีเชียนจัดนะดาวสำนักปีเชียนจัดจังเต้ลูกจับลูกหลบหาลูกเพลินลูกหลบตาดาวหลับไปลูกเต้ก็ตกเหมือนลูกบันลอยทอนังสมานทอนังเต้เฮ้ยช่างกันนะสมานบังเรียนลูกมาขายให้ก็ดังท่าว่าอังคอกได้ปีพวดบานสู่ดาวเราไปลูกมุนเต้ลูกสังสังเธอสมาธิอันลึกลึกบัดโอ้ยดาลึกบัดเต้ดาไปเก็บใบจวงชันลูกอัดบานชันอัดดังกี่ใบจวงผ่องอันลึกบัดเหยื่อเฮ้ยสมัยมารวมเป็นต้องรวมใบรวมจึงลูกลูกใหญ่ลูกใหญ่ก่อนมันสลบดังก่อนสลบปัดยันบัดสนิทลูกรุดเดินจังหอตั้งไงนั่นวันนครธาการุดบ่าป้องวิอัดเริงมองป้าหรอจังนะเวขอมองฟ้าเนาะมองฟ้าเป็นอะมองบบมองบายยังไงดักกินขึ้นยีฟ้าเลยอ่ะเฮ้ยดาบเฟนต้องไปจอมมองฟ้าว่าเจียงมนุษย์ชั้นลูกอันหมาแต่ตามมือสดกรังใดรังจึงต่างอ่ะเกลนั่งสมเลือดในเตียงนั่งติดตึงดำใบจะพักตานนกยุลสมาธิพลิกสมาธิได้อย่างไรดาบิลฟาเกลยังตึงยังวันนั้นกูชันเฮยไอเฮยจังตึงลูกอดสังหารนั่งกินมาตามแต่มือเลิกเคยสมัยมาจะรูปเนาะตั้งปีจงจึงบาดจึงไอต่อคำลูกนุคำเยียก็ไทยก็นะสมาธาก็ไม่ไทยเองนิจิเอริยาบัตบัตอองสันซ้อมจานชนามหายตั้งปีบัตอองบัวหม้อบัตอองสันซ้อมเอริยาบัตนี่ละโหนสันซ้อมอารามนึงละโหนสันซ้อมกรรมฐานนี่ละโหนจังสมบัตอองสมลงเยียลงตาทวดำนาตะการโตเตอร์เลือกมันสะกดตีเฮ้ยทมานั่งก็ขยมกันนานั่งก็มาโตไปมาข้อมาได้จากกรรมฐานริมเงินกากิจฉันได้ก็น่ะดัชทานเอาไอ้ฟองตลับมาวิ่งจังตื้อลูกก็ดังส่วนมาดังส่วนมาท่านลูกส่วนลูกทับฟองยังไม่ได้ฟองถ้าลูกจำเป็นตื้อเสด็จจอลนุ่มโมโมโมมุพโลจบัดหมอเป็นยินยิงนั่งละอัลเจนมิรูนั่งกะหายพลึกเป็นยินเจนมิรูเติมหมอปางเจนเติมหมอพอดับปางต้นได้ตามอากาศเติมหรือนะจะเติมวันตาดับเติมจะขึ้นคู่เสียจอบดับเสียจอบตลอดวันดังส่วนเติมนั่งบานดับพอตเตอร์บานเชียงวันนานั่งอัตมันเป็นยุลปราปองธาตอนนั่งให้เดหายคอกมันลุกดังครูนลุกเหยียบปลื้มมองลูกไทยมันอัตราอยู่หายเจ็ดดอกประสาหายลูกทำเบียนเปียคลาสมาจุ่มมาไงอันลุกจังดังครูนล้างเบียนปูให้มันได้ลึกลูกหนึ่งปรีบ้านจากช่องกันนาทมังประพองกายว่าเอาน้องออยมีสติคอยวิธีกายนั่งใจนั่งบาดตอนนั่งใจกายวิธีกายกายเนี่ยได้ระลึกยังคือยังออดมีออยจำเบินกรรมฐานได้มีนิมิตดีบ่ายจำเบินกรรมฐานมีนิมิตกายออดบานดีมันระลึกตาบาดที่ไรฉันวิธีกายคือขจรนาปานสติเนี่ยคือถ้าเธอปราบบังนุ่งลูกเยลูกตาได้รุดสมัติได้อาการจรานชนำหายนุ
ปรับหาสมอมีสมารถใดนั้นครบเปลวิลีเรียกจำรานกำปงจำรานนั้นได้จำรานให้ไอ้ตามดานชาลนั้นเชี่ยวปรากฏใดธรรมดาครบเอริยาบัตรงวนถึงสมสมารถใดไอ้หัดชาลเวจหัดอยู่ดำมีสมารถใดหัดชาลใครดำมีสมารถใดจะหัดชาลปีบาปีบาตอนนั้นไอ้ดังต่อดำไม่กำไอ้ลดไอ้ดักชาลนั้นเวียใครเต้นนั้นเวียละอัดเต้เอาตามขจรคลายขจรอัดหนึ่งทีฟังแต่วงไหนนาขจรงอบน้องเชิญนำจังดังล้วนมองเชิญนำละอัลเดอร์มองตอนเอาตุบเงาะมีละหดดอกไปมีละหดหาบาสันเจ็ดดอกขจรอัดหายขจรงอบหายตุบมันจวบเต็มบนบางพเนจรมองบนทางบางพเนจรดำไปเอาคำเอาเธอยังไม่คำเอาเป็นยินน้องรถรถซอว่าถ้าไปเฮียงละอัดเล่งจังดังทุนนัยบางไหนมาตุบอัดจบบางไหนมาหักยันหักอยู่ตัวลุกมิดไหนลุกคนไหนเฮียบลุกตุบงอกนั่นมาเนื้อพังตุบเนื้อตั้งนั่งอะไรรถเนี่ยบางมีขจรการลางลำบิ้งตามตามขจรอัดชมาลขจรอัดปนนาชมาลปนนาคืออะไรดังเนาะหักอยู่ตัวมีสมาได้ลางบิ้งมาอะไรเนี่ยแล้วล่ะให้ดำเนินสติครบกรอนอ่ะเฮ้ยบางยังเรียนอาศพเชียนเรียนกายกตาสติอาการสารสติแต่ตามตำนากรรมฐานในยังใช้บังเรียนเต็มมิได้ตอนจังต้นลูกคลายไปเจียจากรรมฐานอะไรลูกมีสมาธิไปยังครบกรอนไปยังนั่งสลับจุบมวยให้สลับจุบครูบังเรียนมวยเชียนและฝึกครูไปดามหายก็ตือบัวตังบิคเมย์มุนจังมาหอยเจ๊กามาทานองโลโฮตุลนังจันนักตรงจัดสับก็ตือกามาทานนังขลุนนังจังหาสับฉน้ำนะหอยระลุดจังโลโฮจำเอินปุตตะคุณจังสัมมาระหังปุตโธอาระหังจำเอินเล่งดังขลุนบัดวิญญาณตือนาหอยตือนังอ่อนเป็นผมได้ทีผู้อ่านมีสติเป็นได้จอกดาวแต่นั้นอ่านมีดังครูนสิอ่านมีบานยอสัมมาระหังเธอจะมวยหรือยอกายกับตาสติอ่านได้ดาวไปเวียนนั่งใจดาวไปเหยียบใจนั่งเวียนรถคลุกเต้คืออ้อไปเลยหรือเปล่าอ้อหลิงไปเลยอ่านดังครูนผ่องอ่านดังดักครูนเธอไอ้ติคือเต้หนึ่งมองจะวิบากสักเต้หนึ่งโดยมือยังคลุกเต้จังเต้หนึ่งมองนั่งอ่ะนั่งวิญญาณนั่งนะเตอร์มองเตอร์วิเคราะห์เรื่องได้หลวงได้หลวงขจรนาปานสเต็กบังคับใจโจปรกได้ธรรมดาเนี่ยเนี่ยจำเริ่มขจรนึกอ่อนมีขจรที่อันนั้นขจรนึกละเอียดสลับอ่ะอ่อนมีขจรไอ้นายไปหังสกอยนั่งเคราะห์เรื่องต่างๆได้หลวงขจรแบบผู้ประกาศธรรมดาอันนั้นอ่อนที่หังมองหังสกอยปั้นอ่อนสลับนั่นโอ้เจ้าตาไว้ตาจังปีใบมองจังตึ๊ดดังครัวไหนถึงดังทับบาดดังตะครัวเธอทออันนั่นเขาอันนั่นวิญญาณนะอันนั่นกับมันเมาเว้นดอดนะเขาเลยเขาสมองอันนั่นบุตรตื้อมาไงมายกตื้อปีไงปียกตื้อใบไงใบยกตลอดเว้นอันนั่นสัตว์เขาต้องอ่ะนั่นสิอันนี้พลึกมองชอบจำมาทำไมเย่ไอ้สอบอ่ะดำไปยังดอกไรขึ้นยืนรู้เรื่องติชนานั่งเวียมันฉบับด้วยยังเย่ยังไงยังฉบับเชียงนะเอาไปจำเชียงเพียนเนี่ยปวดมันดาไปจูบก็เตะทำไมกายออกมาฉน้ำยังมากายออกมาฉน้ำปีอยู่จำเบอร์นาฟานั่งจำเบอร์ยังเตะระเบิดระเบิดถ้าตุ๊บเนี่ยบาดเพลย์ว่าทำไปรถบาดเพลย์จะมาละบาดเพลย์จังเถอะดำไปเอาจอลซ้ายเนี่ยบังอักอันนั้นมันแม่เอาได้ทอได้บังอักจอลกำเอาเวลาอัลละกำเอาเวลาอัลบุเบจลาอัลฟลุ่งขบาร์นั่งเวียปะฮาวนี่ข้อมเลยมีสโนว์ซะอัลฟลุ่งจะบาดเฮ้ยลูกสลบไปดังเติมมาเราเมียนุ่มเปิลไงเนาะ
ฮ้ยตะลอมเป็นสะอัดมีสกอรูปเตสะดะคึงรุนชื่อสะดะกุลชื่อสะปะฮองอะไรนี่เก็ดดังไปโจ้เลยอัดสกอเลยนั่งเรื่องข้อมวยน่ะอัดมีสมาธิต่อเฮ้ยจำสมาไปโยลปีนิรุตยังไหมจ๊ะนี่ไงนั่งมวยแต่นั่งข้อมวยจ้ะสมากายกายตัวตัวตะบานแต่เจียจามปัสนาสนาดอมตำบองหลับเหม่งจอดสลับก้อนเมียนอ้ายลูกเมียนอ้ายยิ่งจังตำบองจอดน้ำบานเชียนสมบัติจอดขวบนังมวยเลยเฮ้ยทอระลึกนี่ฮะทอมันนี่ฮะเธออยู่อยู่ตัวสัตว์จะคลั่งคลั่งคลั่งมองจะนำมือไปพัวเวียอยู่อยู่อยู่คลายใจเจียตใส่ประสาทระลึกสมาร์ทได้อยู่อยู่ปารำคลั่งคลั่งพงปารำยมยมพงน้องทอนังอาจจะซ้อมอยู่เรื่องจังหวะปวดปวดออสมาได้อันเมตุเป็นจังเวดาติดตามดำเนินระบบสังสารวัฏน้องหมอสังขารทอนวัตตะตายไอ้ข้างข้างนั้นไอ้สาบสาบเฮ้ยอาจจะเหนื่อยนายที่ทอนังจะเมินยังไม่กลมจะเหนื่อยนายนะมีเนี่ยหรือหมอจะเมินอยู่อยู่ต้องอันมีนาจาทุกมีเนี่ยอันคลังจริงเกี่ยมหมออันนั้นแหละในกรรมฐานจะเมินรสมาได้ในฌานตะลำไว้ล็อบลำเบงบางบอดจงค้าลำเบงปากไก่ใส่กินเนี่ยใส่ตะจองใส่ถึงเตยน้ำเพี้ยนเวียนเวียนเลยอเมียซะเมียนำมาชงนั่งไงนั่งมวยเด้อเฮาสมานเจริญมวยเทียนนั่งเนี่ยเฟิร์สคอจะมวยหมองมันแม่นเจียครูดอเตยเลยปอนตายดูทางกรรมบอกกดพลอดนะช่วยกดดังกดท้ายจะเมินทอมราสองจำบ่จำบ่สารุดพลึบอดังทวนผ่องสารุดเวียนยินจังร้อยบาทจังเต่าหอยต่อจังตุ๊บเปล่าเรื่อยๆเหลือน่ะมันโดยยินดาหรือแผ่นใดนะดาหรือแผ่นใดคือยินดาตั้งดังใดดังเชิงเวียนยินอ่อนมินดังถ้ารึงกระได้ละหอยอีตีปีบาทนั่งจอกปล่อยเต่ากระทาจอกเต่าตะซึ่งขังหลังฝารูปนะหาง่ายรูปนั้นได้ยังบานจังตุ๊บดูละพวกอ้อมมีสติไอ้รถตึ๊กกันนารถเคียงจังดูไล่พวกวิมีสติตกอ่อนเติร์ดจูบบงมนุษย์เดียบเปียกขาวขมังอ้อหอยมีเนี่ยกัดกระไดเนี่ยไอ้แต่เคยยังหอยที่ใจเกี่ยวมจ่อคอยหลับเหมือนนุ่มชนปีนับในตึ๊กข้างหลังบ่อตึ๊กข้างขาบ่อตึ๊กตามดอกมดไทยคืนสับเตียกีเตียกินสัจกาแบกเสียทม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 ถุงทมทมจะแก่เอาตะกอดโจอนุเอาตะคำเนี่ยนั่งบัตรยำคำตะการบาดหูไม่สลับดาเตอร์ดาดาตึงก็คือสะดุดซองหวังหลุดซองบาดตะเงาอันหลุดซองนั้นมีสานนะสะดุดตะเงาการชดมวยบาดนั่งหายถึงงี้เงือเอาน้อยสะดุดซองนับเก็บเปียกปนอลกีตันเลยตันน้องกดเจ๊กตะอัดหุ่นเฮ้ยอัดดังครวนนี่อัดดังนักครวนนั่งมามันมียินนั่งอัดเติมนุ้ยบ่ตะจึงวิ่งกอดเท้าโอ้ยคืนประสาทมือเพลือจังตึงดาเต๋อลือโซ่สำเร็งกิสมอนดำนาลกาลอังเปียทงยินยังโจนเปลี่ยนเมียนกำลังพยาพรุ่นนี่อันชลามอันอันรูปนี่เมียนตะไปยินดังครวนหมอดังครวนไทยเหรอไอ้ชาวหมานรับเขามารูปเจ้าอันเมียนเขาอัดเคยจะได้เคยเวียนมวยเมียนปลื้มเขี้ยวมวยเมียนปลื้มมวยเขาเคยปลื้มโจ้ชอบต้องปลื้มหรอโจ้จะดังครวนมากันดังครวนได้นั่งมองปีไม่บางความเมียนกรรมจังผัวกอดน้องครูสอยตักสลปวัตตะปรามีสะหันดังขมอยเนี่ยตาเอ้ยตาจ้าปองเอ้ยน้ำมันเห็นตันนี้ด้วยนะตันนับเกียนตันนั่งข้างสลปวัตตะข้างอมอามได้จังสลัดบอร์สันกรรมนังวิตีนยังเคยจังก็เตอร์ลูโบตันลุเต้ก็มาวิ่งอัดก็รูเต้จนการลำเบ่งเคยตุกเท่าบังนัดเคยหุ่นโจงหุ่นได้ดังรวนเลย
คยนิจังอัดได้บานสูงเลยนั่งจังนะนั่งไร่นั่งเปียถ่านรถเนาะรถนิจังนั่งจะนั่มเป็นรถเปลี่ยนจำเริ่นดังนี้ตาเปลี่ยนชอลนั่งเปลี่ยนชอลนั่งแจกจำสมาพยาแม่นั่งรถยังมันดังมันมันรถยังดังยังดังบันยังบันเอาใช่ชอลแบบประมูลประมูลไปเจอมันเราจะกงประมูลช่วงเราจะแก่ตอนคุณประมูลมันออกกระบาลนั่งยังอัดตบอ่ะยังอัดจอมไปเลยบันเอาตัวพิงนั่งมองกระบาลยังตาเปลี่ยนแต่นั่งปะห้องนี่ก็อ้อมเนี่ยเนี่ยปะห้องนี่ก็อ้อมห้องครูตั้งหมดเลยก็อ้อมตั้งเนี่ยปังเบอร์โดยวิญญาณนั้นขนาดใจเดียวต้องปังเบอร์แต่ปากดำชื่อบอกดำชื่อมั่งแต่ปากตะซอบอกตะซอปากตะนาบอกตะน้องปานะบอกชื่อเลยพวกเราอรุณนะปังเบิ้งบอกมั่งไงใช่ละเมียลประมาณตะลอกประมาณนั้นจังนั่งอ้อยดังตะนั่งปลายปีนั้นบานดังจังสวยฟองเขี้ยวมะนาวก็ดังจังได้ใช่สลับรถยกดีขึ้นยังแต่สลับรถบานดังขาออกออกเขานั่งเมียนอะไรอย่างวันนั้นนังกาปิสไปดอกทอกโดยเนจันมันได้เข้าเองมันได้ไฟเถื่อจะเป็นไงเมื่อไปเข้าหมองรถพังบางสกอร์ทอนงงแต่ส่วนครูทาบกคอมเจนนั่งก็ไปเย็นกินไงคอยมันขาดนะแต่ไปตั้งปีนั่งหวังตั้งทำมวยเข้ามวยเถื่อนอย่างอารมณ์จังหวังจังแต่คือระบบวังแต่คือปางดอกไอ้ขึ้นเนี่ยคุยเนี่ยต้องคุยอาดังส่วนนั่นหลุดไปไอ้พิตามก็ทานนิโรธท่านนั่งนะอัตมาจูบตามันเนี่ยยายเหวี่ยงนิโรธนั่งจีก้อนมาเทิดข้อนกนุ่งกุเลนเนี่ยไอ้ดาราเปลจีกันโนดจมูกนี่ตกนุ่งปิ้งก็สวดท่าบ้องบานดอนนาเฮ้ยเข้าใจบานดอนนิโรธให้เนื้อประมาณบานประมาณไงยังเคี้ยให้เนื้อสู้จังหมอไอ้อัตมาสู้ก้อนเป็นท่าตาไอ้ก้อนเนาะทอสมาธิก้อนเห็นตึกข้างครูขมายอันจังวิ่งอันท่าตาจะเห็นทอหนึ่งนะเนิบนุ่มกันเลนลำเบ่งบานไอ้ลำเบ่งบานสปีชนำมาถึงครูขมายไอ้เจ้าตาบานดาวน้าก็ทักขัดบานนิรูดมาหยุดมึงไงอันลุดนะมาหยุดมึงไงไอ้สมาสัวท่านิรูดนั่งดังส่วนนี่ดังไหนแท้ฟังดังแต่เนยนาเนาะเจอรูปแล้วอัดดังผ่องอันนี้บางสมาธานี่นิโรธระเบียบสลับนิโรธระเบียบพลึกมันแม้นิโรธระบักพระสมาสามปุตติอันนี้สมาจังสัวตาแทงเจ็บเองจังสัวถาตั้งคุยยังต่ออัดดังส่วนใจเองแต่บาดเตอร์เคยนี่เคยนู่นละไปละเปล่าเป็นแต่พนมยังเตอร์จุกอะไรนะออถ้าจุกอะไรนะพายรถบักได้บักจึงวิญญาณนั่งจังให้นั่งบกุลมันเนี่ยเตียนเก่งกุยจะเมินทอให้เกลือลดในใจสังขารเราโคตรดอกกีบานทอมุ่ยจัดออกไปคาเอกตาจะให้พลือให้เมียนสเตตังเนยให้มายุบมาไงนานารอเชียงก็ท่าข้างเคยมันรอเชียงอยู่เคยสงบคือออกจอลลิงมีนตายเป็นเย็นดังมีนปนลือพลือหายตังเนื้อมโยมทหารรอจราเชียงบองหายช่างกนายโยธาเพลินี้บางเพลินใส่อันท่าจังบ่สมบ่สันจะดังล้วนจังก็สมบุญยลเปียท่านในรถแท้ยึงจะล้ำในสกมายึงตั้งเวลาเมาในรถแท้แปรทารลุกให้ในรถดับบัพพุทธเมียผมบุญก็ให้อนุปปเกะในรถแท้รลุกตามลมดับนะเมียผมบุญในรถสัวธาตาในรถตาไอ้นักน้องในรถนาจำสนับเติมโยกีเวจอมีสักใดเนยนายคืนต้นนองกามหายก็โจกันปฐมชินระลึกเนยกามสัญญาเนี่ยประกอบด้วยองค์พระวิตกะวิจาระมีนาไปเต็มนองซอกได้ข้าวนองเปสิกได้สงบสันในรำเชื่อบกคนมีสติมีสมาธิตั้งในจะประกอบได้เขาระลึกเนยกามสัญญานี่จีนรูดมวย
รฮิปิจานะการไปเทพสายเป็นกายปูนเนื้อสังกมยศกจัดหลังการสมาธิได้เหมือนมีสมกอลขนมกามนามุนนี่นรุตเปรียนั่งนรุธนาปทอมมาเชนภูมิมวยเต็มเนื้อเป็นในโยกีนี่บ้านปทอมมาเชนหายก็เหนื่อยน่าจ้าวิตกะนั่งวิจาระก็โจกันตุริยะเชนภูมิมีหน่องใบมีหน่อไปเตนังโซได้ข้าวดังปีสมาธิขนมปทอมมาเชนเนื้อเป็นในโยกีนู่บันโจลการตุริยะชินพุ่งกอระลุดเนื้อวิตกะนังวิจาระนิจินรุดมวยระลุดวิตกะแปรริวิจาระอัมีนโยกีอังนุเจนเนี่ยบันตุริยะชินหายเนื้อนายจะไปเตะรวบไปเตะเป็นในจิตวิตกะนังวิจาระปิงจังโลกโจการตุริยะชินมีแต่สักขะนังสมาธิหรือก็สักขะนังอเปฆาในเปดโยกินุบานโจกันตะยะเชียนเมียนอกเมียนอสักขะหายนองไปค้าก็ระลึกนึกไปเตะแรงเมียนสังควานองไปเตะนั่งในรถติบใบมุ่ยเตียนโยกีองนุกาณาบาตตัวสักเวียนไปเจ็ดไปเตะไปกาตุกจังลูกทุ่งตอนเดินนายนองสักขะลูกก็ระลึกนึกสักขะลูกโจกันเชียนติบุญจะตัดเชียนเป็นอันจะบอลลูกหลังการออกไปใครกันตาหรือชอลอาสาสะปัสสะอัดเมียนเจ็ดเมียนแต่เอกตาเวหันออกไปค้าคือลูกอ้อในสกหะสัญญามือเตียนนั่งลูกนิโรธมือเตียนโยกี้มือเตียนลูกบางจะตัดเชียนหายลูกทุ่มช้อนนังรุ่มลูกกระโจกันอากาศสานันใจยันนาเชียนสังกอลท่าอากาศมันเมียนเจียรำจะตบลูกกระทัดนักนองตีหลับหอมวยได้ขึ้นรูปมาลดเนรูปสัญญาก็ลองพอดเนรปะได้แค่สัญญานั่งมันทวดตกนองจัดเดินเนียนักสัญญาฉะนั้นรูปสัญญาลูกอันเบียนต่อเบียนตากาสานมันจางยตนาสัญญาแต่มวยคนนิจินรูตีตรามจุกี้มวยเตียนลูกบานอากาสานมันจางยตนาเชียนหายลูกขึ้นจอนนังการกวาเนรอากาศนองโลกโจกันวิญญาณนันจายตนาเชียนโลกบริกรรมท้าวิญญาณมันมีที่บำเพ็ญดอกโลกบริกรรมตั้งจะตบโลกก็จะสร้อยนกนงวิญญาณนกวิญญาณในปัสนามนกอากาศที่ร่ำให้ก็สงบตั้งในของตีนี้ให้โลกก็กลองพอดเนื้ออากาศนันจายตนาสัญญาหนังเติงโยกี้มุติโลกทวินตรานสงกรวิญญาณมุติเตียนลูกโจกันอักเองใจเนื้อยตนะบริบรกรรมฐานนับเทกันเจวัดโทษใจตัวขมิ้นวัดโทษใจตัวขมิ้นเป็นลูกจัตบาลลูกกฐานนักน้องสัญญาพิบสักโซนตัดตีได้ขมิ้นสมควรวิญญาณก้อนอากาศก้อนรูปก้อนจังเพียบลูกวิญญาณทัดน้องเพียบตัวตีมองจังลูกระลึกเนื้อรูปสัญญาต่างหลายนั่นวิญญาณสัญญาต่างนั่นในรูปมือเทียนนรุตมุติเดชลูกทุนจรนังเตี้ยนะลูกทุนจรนังสมควาตรังสัญญาเพียบนังเตี้ยนลูกกระโจกันเนวสัญญาเนสัญญายตนาเชียนและบริกรรมท้าเอตังสันตังเอตังปไลตังนี่ก็ละอัดนู่ก็ละอัดบริกรรมจังเตยจะตบลูกก็ระลุดออดอกนังเพียบมวยดังคละหนึ่งมันดังคละดังคละหนึ่งมันดังคละแต่ลูกอามีสมควาไอตังนี่จีนนรุตมุติเดชนรุตมุติเดชลูกบานทอนังให้ลูกไปจารณาในสังขารพ่อลูกจังจะในรูดังเมาลูกไปจารณาสังขารพ่อประกอบด้านในจังประคันนังนัตตาเต๋อให้ลูกเบิกกระลับโจดักนองทอนังวิ่งลูกในสาวิญญาณลูกละอัติดังเสื่อมดังให้ลูกเล่นเจ้าเต๋อปีใบกระนั้นจัดลูกก็รำงอบเต๋ออ้อผมเปิลยผมเปิลหายอัดดังซะมันเมียนไอต่างอกรุบผมเปิลยผมเปิลไงเมาเต๋อบานลูกดังส่วนหลังลูกหนึ่งชั่วบกูลนาบานตายเชียนระลึกนึกไปเตะบกูลนาบานจะตัดเชียนระลึกนึกชอลอาสาสะปัสสะบกูลนาบานนาคาสานนันจายตนาเชียนระลึกนึกรูปสัญญาบกูลนาบานวิญญาณนันจายตนาเชียนระลึกนึกอากาศสัญญาเห็นไหมบกูลนาบานอักเองจายญาตนาเชียนระลึกนึกวิญญาณสัญญาบกูลนาบานนึกเนวสัญญาเนวสัญญาญาตนาเชียนลูกระลึกนึกสัญญาเพียวสัญญาหนังเตียนหายนับเป็นนรกโจในกิหาทันนิรุตมุ่ยเตียนนะเพื่อจะยึดนิรุตเนาะเลวระลุดเนื้อ
เวทนีนั้นสัญญาเตรียมอัดเมียสุธาปราระหันเจนรุนตาลงเมียนใส่เต้อัดเมียนี่แม้โดยยืนนิรุนยืนทำไม่มาจุดมันไงกะละใครฉันอัดดังครัวนั่งปอนแต่ฮาเนยนานห้องแต่ฟังปิงตึกปิงได้เนยไผ่น้องไผ่คลายไผ่คลายนั่งโอ้ยดอกเปรี้ยอัดเต้ใหญ่ปองผมเปิดจะผมเปิดไงนั่นคือขมิ้นสัญญาขมิ้นเวทนีหรือเปล่านี่ก็ขมิ้นไอ้นอกก็ขมิ้นของนี้ยังวันในท่านลูกอาเมสมกอลอัดหนึ่งกุยนั่นก็ลูกอัดดังแน่ตอนใต้ลูกอัดดังไอ้นาเทียดีระลึกอ้อหรือเปล่าไอ้บ่าวไม่นี่นรูดได้ทาได้ยิงคลอบหรือเมาดังนะไอ้นี่จะอัดดังแม่นปอนมันจะดังไอ้นาหรอไอ้จะดังห่างไกลก็นั่งพลายเข้าน่าพลายเข้าเออรุ่นดัดใช่ไหมเออเบอร์รุ่นปลาละหันไหมเนี่ยดัดใช่เนี่ยตอนเปิดจมเปิดไงก็มือจีนตัดยอสังแต่เจ้าไม่ใช่ยอกรมเนาะดัดไม่ใช่อัดใช่ไหมสมัยจะโตก็รู้อัดใช่ไหมเลือดทานลูกลายกินดัดลูกมั้งตะลุยจนรู้จังเลือดทานท่าส้มจะโตบองต้องอ้อเมียนใส่มากับอ้อยคงกับอ้อยบัดบองกับอ้อยใช่มกุยสมาธิอรุณบัตรผมเปิดไงนะตลอดผมเปิดไงนะจังใช่ก็ใช่ไปที่ยังไม่ก็เลยลูกหนึ่งกุยน้องเพลิงน้องจะเปิดก็อัดใช่ได้ดังครวญล้างผมเปิดไงเขาล้างรอจะเปิดพลหาระบาดดีบาดใส่หอยบนลูกมาจะทานใช่อ้อนสอกส่วนตีมเสียตอนมาจะทานนะเราจะใช่อ้อนดังครวญล้างเอ้ยสีเวลปีนี้มาใหญ่มันจังตัวรัฐฐานมาใช่ตักก็อะไรได้ในทางลูกจนรุ่นในกระดาษบางในเวลยังตักจำนวนลาวมาเนาะตักนั่งอันเล็กอันเล็กอันท้ายจะมากิจการเยธาปราระหันน้องคิดจังกลายบังพอดจนนามันเนี่ยเติมสำหรับลูกมันแค่สะกดตีส่งใบพนมประสมัยเติมเป็นมิลเป็นเลือกกลมสะกดได้ปีพวนนั่งจังมองบารมีรู้นั่งขบควานในรู้นั่งกาปีบานต่างอ่ะจังนะหลับตอนนี้ลงใจนามินดาวไฟนองคลาเนี่ยกลมเตอร์สมข้อแต่เตอร์ตั้งนั่งข้อมาจิบบัดอ่ะอันบานคนทอยตีจังตุบอ่องอ่องกลมดาวยังอยากเตอร์ตั้งนี่ผงเตอร์เนี่ยจังอ่องตามน้ำสอบโจวเวงดังจันเวงดังโจวเวงดังจันเวงดังดักจันดังคลายโจคลายดังจันคลายดังดักจันอัดโจลอัดดังจันอัดดังดักจันดังดังโจดังดังจันดังมัดโจดังมัดจันดังเต่าดอเล่งดังอัดมีซอสดังส่วนแต่อัดซอสตับตัวนี่เนี่ยไปยืนยืนสเตย์ยืนนะดังครวนจังคุยนึกดังลึกออกนึกตัวดังเนี่ยปั้นอัดมีซอสไอ้ดอจังคุยที่ยังจำมือซอสนั่งหลังเรียนชาตนาจับฟื้นตะนังเถียงหัดหัดไอ้บานไอ้บานสติประธานอ้วนบองนี่วิปัสสนาดาวไปยืนคืนละโหดอกจอลเก้าฮักจอลลุดบานยังไปจานาตะเอาสังขารพรให้มันเตียงตามันบงเวพอดเวงเคลย์พอดเคลย์ละอัดพอดเคลย์ละอัดเติมมัดมัดโซนโซนดอกอ้อให้การลำบิงกายตรมแต่กายบ้านกายญาณปัสสนาสติปัฏฐานมุ่ยนับตอนนี้นี่นั่งอิปัสสนาสติปัฏฐานอ่ะฮะพอดาวพระองค์ได้บานสกอลเวทนีได้พระองค์ไหมเนี่ยเวทนีใบเห็นไหมสกอลฉบับตกเวทนีสกอลฉบับสกอลเวทนีสกอลฉบับเนื้ออุเบกขาเวทนีสารมิตรตกลำบากหายตกเวทนีสารมิตรสกหายสกเวทนีสารมกนากนาลเท้าไปคาเวทเนียนิชมุทานเนี่ยกำหนดดังนั้นในเวทเนียขันเคยเวทเนียนั้นวิชาวรุตต่อในจังวิเชียนในจังตุขันตามิเลกนาในจังตุขันตานังไรจังบานยืนในเยธาในบกุลจำเริญสามัฏฐะดาวกำรัดนั้นวิปัสสนาการไอ้เนาะนี่เคยดาวเวทเนียทำทะเวทเนียจัดทำแต่จัดทอทำแต่ทอจังเป็นนาในขนมกะปิลูกปลาทับกุลอนาปังเตแต่มวยคนบกุลนาจำรานอัจฉริยะเตนบานเนสเตประธานบุญบานไอ้หมอสเตประธานบุญจำรานอดอกรัฐบานสามคุยเชียงแกบมเปิล
สามพอยเชียงแก่บำเพ็ญจำระดากำรัดบานไปเจียนนังบิมดนี่นี่วางทั้งเลยหลายวางในตรังเครื่องมองนี่อันมีกางเกงเงาะนาในใส่ผู้ใดนะจังวางเจ็ดจำเบิร์นตะเทียนจำเบิร์นขจรเราออกนั้นจานากายขึ้นสัมตะกายหายกำรัดเวทนี้นั้นเอาขึ้นเวทนี้สัมตะเวทนี้พูดไม่บานหายตรังบ้านมีพูดเวียขาดละเวียเลือดสักโซนนาทีเราอัดไอตีมทอดนะเขาจัดยืดในดังนั้นก็เวียอัดตีมทอดเนี่ยเฮ้ยกับเล็กไอ้คันปรามต้องอ่อนนั่งวิอัดเตียงต่อต้องอ่อนสัตว์ในจังตัวคังมันแบบตาต้องอ่อนนั่งบนหาเตียงอย่างเต็มให้ยืมเมาศึกษาประพันธ์นั้นตกเชียร์เวียสนาตลอดมวยยืมบานปูนโบนั่งยอดเลยยืมเมียนปูจ้ะจังไงเฮ้ยแต่เมียนปูจ้ะเจ็ดดอกมันไงรีจีมันไงดอกหันไปมันไงดอกหันไปเจ็ดดอกนั่งอนาปานสเตกจังสมหักยอนาปานสเตกงวยนะเถื่อนนาปานออสควอลจอดบุญตะโกนออสควอลเวตเนียใบให้ประจานนะจอดหลังเรียนกาไอ้เคยตรำตาในจังตะขังตาให้ประจานนะเวตเนียนไอ้เคยงานในจังตะขังหนังนาตาเด็กเนี่ยไอ้จัดไทยข้อในเขาทำนั่นไงตาสควอลกายสควอลเวตเนียสควอลจัดสควอลข้อในจมวยเนี่ยเวียนเมียนเลียกนาในจังตะขังหนังนาตาเด็กเนี่ยเฮ้ยตอนเติมประหัตไปเห็นตอกเนี่ยเติมยังประหัตไปเห็นแต่มาอุ้ยมาหน่อยจับประดามน้าเธอไหมนี่ตอนไม่เหมือนคลาสเตเทคลาสเตคว้าคลาสเตจำคลาสเตน้ำคลาสเตกระดาลแต่เมื่อยมาซ้อมเติมเมียนขบามเมียนกระตุ้ยเมียนจึงอะไรมาเป็นยุลนะนั่งจีบยุลเจ้าราอะไรดับไปสัสสานสักกี่มาสมยิงเรียนนั่งกี่มาหายจังอาจารย์ต่างหลายมันใช้กาบังควบกันดับไอ้กี่เต้ดับตอนนี้กระทาเอ้มาเห็นตอนรับยามเหยดลายอัดเต้อันเมียนจังเต้คือเมียนจัดสังครัวประกอบด้วยเมตตากรรมนาวตาไปขานั่งสับปะลุงไอ้พอจะตกมันรอสู้ทะลุเย่จึงมาเมียนกาเอ้ลูกสาวชอบเมียจ้าขยมบาปอย่างขยมวนาจังเรียนกรรมฐานเจอหมาจ้ะเจ้าเมียนสบียงเลยหัวศอกขยมนี่ตัวตะดักสบียงหมาจะมุ้ยหัวธรรมเมียนไอเมียนบาปบาปเองจำเนี่ยมาเธอทอประมาณไงดำก็ดำเทเงียบมาหอบมาหายคบขวานพลุนไอตึ้งเอ้ดำหอบแล้วเธอทอตึ้งบทมาเมตมาช่วยจังอัตเมียนตยึดจำแช่ปะทอไอ้สมียอุปจานมุ้ยหรือแช่ปะทอสำหรับทวนมุ้ยให้ออกบุญแขมตะลังออกมาหอยปีหอยดลานั่งอัตเถอันนั้นแกหาปีเฮระศาสนานั่งสมจุลกรมปราวิธีนี้วิธีนี้บังกากองวัลออกลุยฉลาดนะนั่งเกียรติมลอมเมียนเตียนให้ทุกมอเออเตียนทูนังบานเมียนประมาณอ้อยพนังเธอคอมตันหลังอกหาเอื้องโคนจังไอ้เขาเตียนคูเตียนตะลังไอ้เมียนใบตะไซอ้อยใบตะไซเตอร์อัดเทคันแผลนั่งโบเชียบปุ่นเตอร์เขาเรียนกายเยอะโบเชียบปุ่นเตอร์ยังเมื่อปราหันฮักเป็นมีลูกได้สปีกระปองทุกตาไม่บอกเมียนได้เคยปราหันนายเยอะได้แต่ติงทุกปิจันโอไซเตอร์เอออัดเคยตาระหันเป็นตะเมย์สองเปลี่ยนทุกเครื่องสกัดนั้นการกล่าวไอ้เต้ยังยังไม่จำเลยวุ่นก่อนนั่งเต้แต่มาถือโต๊ะเตอร์เขาเบี่ยงไอ้ตรงมาล้างไปที่ล้างไปที่บะกอดกันสลดเอาเลี้ยซอสอ่างก็ซอกระมากระซอสะพุดกระซอไอ้ซอนั่งแจ๊สส้มจมเรียบซอนั่งไอ้ซอปลอกระไดมาทาบุ่มเปิดไงซอดับซอต่างเนื้อวอดซอต่างเนื้อโตซอต่างมอทือทอซอต่างจอดใสซอต้องอัดเมียนพลาพลาได้แม่เอาเลียดสะพูนเมื่อฟังพลาเมาเลียซอติดสะพูนซอต้องตับตัวนี้ลูกยัยปวดมาหมองคืนกลุ่นมือตัวคืนลูกยัยคลาเปียคลาซอเปียคลาเลียขมาเร่น่ะอัดเทวีข้อหินในนั่งวินในสลับเมื่อทานเลียซอให้ก้มดอก
ตอบแต่เราไปถามแล้วชมเลี้ยดอกมองหลับตอนนี้นะแต่เคยกันนะนั่นไอ้เก็บเนี่ยหายบกอดทัดเสิร์ฟใบยาเสิร์ฟยำฉันไอ้สันทางเสิร์ฟใบเสิร์ฟยำนั่นเนี่ยกูก็แค่นี่ไอ้สันทางเสิร์ฟใบเสิร์ฟยำกำลังมาซอยทำนังยาบ่ยังทานจังหน่อยบ่ยังจังมาตอนนี้ทานประคาบอลมือเดียวบ่ยังถ่ายมาบ้านมาได้ไอ้นั่นแต่พนังโอ้ยยังไปร้านสลบเนี่ยไปคลักสอไปคลักมาไปคลักสอไปคลักมาเออมาคืนกี่คืนจังโดยยังเบี้ยบ่ยังยีท่าไปสวนก็สวนได้มาแต่บ่เบี้ยแบบบาดคอไปนี่ก็ว่าสวนสวนแค่สวนหาสนกซีสนกดาแม่เนี่ยไปสวนซีอย่างดาวได้แม่สวนท้ออาตมาមានតែជួបប្រទះកន្លែងខ្លះចេះនឹងច្រើនលើយាយយាយព្រោះតាតាក៏មិនសូវគិតអាហ្នឹងណាក៏មិនសូវល្ងល់ខាងចឹងនេះចឹងយាយយាយពេលណាជួបអ្នកលាសលាសដែរតែទទួលសពុទ្ធសលាសការៈគេអញ្ជើញហើយមានលាសអញ្ចឹងអញសដែរដល់បានមកដល់បានឯវ៉ែបានកុសលដោះមុខគេលាខ្មៅបណ្ដោយហើយចុះគាត់បោតាសដាខ្មៅក្នុងតែពុតគាត់ទីជាន់ហ្នឹងហ្នឹងក៏បែបមួយដែរចាប់តែដល់ឃើញនិយាយលាសហ្នឹងអង្គុយស្ដាប់ផលលាសដែរតែទៅពេលតាតាលាខ្មៅក៏ឡើងបបគាត់ឡើងបបដែរលាសហ្នឹងឡើងຕົកបបដែរហ្នឹងថាអញណានាលីអីណានាលីអីចេះធននេះអញ្ចឹងណាប្រាច់ទៅដើមគេថាពួកសត្វកាជិវអាម៉ាត់ហ្នឹងណាអ្នកប្រាជ្ញដើមគេហៅពួកសត្វកាជៀវចេះយកមកគិតអាម៉េចចេះសត្វកាជៀវសត្វកាជៀវនេះចាកាលណាទៅជួបមៀមអំបោសត្វគ្នាគាត់គាត់មានស្លាប់ខ្ញុំបាក់ស្អីដែរនៅជាមួយពួកនឹងទៅដល់ទៅជួបពួកកដោបអប់ចេះទៅនៅជាមួយក្រុមកដោទៅអញ្ចឹងធាត់ជាមតអញ្ចឹងបានទៀតស្មានឃើញមានតាម្នាក់គាត់ថាគាត់មកអ្នកណាដែលកាន់សិល10យសរហូតធ្វើបុណ្យគាត់ឃើញអញ្ចឹងគាត់ថាវត្តនេះវត្តនោះអត់ទេខ្ញុំទៅឃើញហើយគាត់នេះទៅរកតោគាត់លាខ្មៅអត់យកទេយកតែណាដែលលាសរនៅពហិយចោះទៅវិញនៅតែសររហូតមានគេដើរធ្វើបុណ្យអញ្ចឹងដែរគេតាមដើមយូរគេដើរហូតលោកនិយាយលាសរសត្វ50អ្នក100អ្នកមកគឺចង់បានទៀងទាត់ហើយបើសិលថាឯងខ្ញុំកណាសិល5នេះទៅមិនតន់ហូចអើសិល5ទៅអានោះបាយល្ងាចណាបើអ្នកធ្វើធោះគេមិនសូវស៊ីបាយល្ងាចទេគួរតែឲ្យគាត់កាន់សិល8ល្អជាងបើចេះខ្ញុំឲ្យគាត់ធ្វើសិល5ចុះមនុស្សនឹងអត់នៅវត្តយល់ទេដូចថាគាត់មករៀនពេលថ្ងៃអញ្ចឹងទៅគាត់យកទៅផ្ទះគាត់ទៅមកអត់នៅវត្តអញ្ចឹងគាត់កាន់សិលប្រមាណផ្សេងគាត់5ក្រោយ7 8ក្រោយហូបបាយល្ងាចបាយងើគាត់ទៅជុំប្រពន្ធកូនគាត់ប៉ុន្តែវិញអ្នកនៅវត្តមកដល់វត្តហើយនៅតែស្វាឆ្នាំល្ងាចទៀតមិនចេះខ្មាស់គេមកនៅសក់អត់បាយល្ងាចហើយមកនៅស៊ីបាយល្ងាចទៀតដឹងសក់នឹងអត់បាយល្ងាចអីហើយនិយាយស្គាល់សក់អត់បាយល្ងាចទេសក់លុកសក់នេះនេះសក់នេះវត្តទាំងអស់នឹងចាប់ពីលបងវត្តមករហូតមកជុំវត្តសក់នឹងសក់អត់ស៊ីបាយល្ងាចបើយើងមិនដឹងសុកនឹងយកឆ្នាំងបាយរៀងមកដែរតែខ្មាស់គេហើយមកដល់ឲ្យប្របាទលោកសង្ឃលោកសង្ឃអត់បាយងាយទៅហងកយគាត់អញ្ចឹងយើងត្រូវរៀនឆ្លងតាមទៅអូមកដល់វត្តអញនៅវត្តហើយមិនអីកាន់សិល8អត់សខាបកាន់សខាបត់3រងអញមែនទេបាត់តលាខ្មៅក៏ឲ្យ8រងអញព្រោះព្រះសរសើរណាស់កាលណាយើងអត់បាយងាយណាយាយអង្គុយធោះស្រួលណាយប់កោកោតធោះល្អព្រោះវាស្អាតពោះនេះអង្គុយទឹកកោតពលឺល្អណាហើយបើបាយល្ងាចពេញបន្ទប់វិញអត់បានទេពលឺអត់សូវភ្លឺទេថាម៉េចព្រោះអង្គុយទឹកបាយហ្នឹងវាហើរចេញមកវាចូលផ្នែកភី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 នីនីទីទីទេទេរេរេខ្នើយព្រោះវឹងបាត់លក់បដាយអត់ប្រកែទេអត់ភ្លឺល្អទេហើយទៅនៅពៀនមិញហួយបើលះទៅបាយមកពេលល្ងាចលះមួយផងកលេសឃ្លានអាហ្នឹងកលេសតាអ្នកខ្លះថាទេមានកលេសអីសៀវទៅហួរអាហ្នឹងហីកលេសកលេសចង់ល្ងាចហ្នឹងណា
ทองกะเล็กจังซีนะอันนั้นจังอันนั้นแจกวันจังอ้อกาเสียแก่ตำเถิงให้โจดอกระเฮียจำราวให้เหมียนซอมเหมียนฟองเหมียนขมากระนัดไอ้จังเถิงกลักเนี่ยขมายนึกอุดสะวงสะได้ไล่หมดแล้วไปสระเปรียมันคุยตาตกตะซองมากรบอยู่เลยเนี่ยเลียซอมากรบเนี่ยกังสลมใบเนี่ยขมากระนัดมากรบพวกกรบนั่นได้หังกลอยตะซองเนื้อมุกลูกเยลูกไตซอประตอบบานมาดกขางสลมใบประตอบเนี่ยจ้ะนะนมัสการรวมขณีบานจับเธอวิธีได้ไงหมดเนี่ยอาจจะยาวนะอาจจะยาวหายเธอวิธีมันเทียนคลายส่วนเกี่ยวบาสวัสดิกาสมาเทียนสลตามประเภทสลดับสลใบสลปรางหอยบานต้มในไซคลายส่วนนังครัวจ่าหายจับบังเรียนกรรมฐานปัทธรรมิปัสสนาตาเรียนไอ้คลาเดี๋ยวเลยจำปัทธรรมิปัสสนานี่ข้อของปีชั่งตีปีชั่งตีมือหรือชั่งตีปีข้อนี้ชั่งตีปีชั่งต่างงอมสดมองนั่งยืนเตยเจ๊ใจขณะคู่ชั่งตีมือเธอเย็นติงสขาบอดเผาสขาบอดใบสขาบอดดอกกำบอดไปกำบอดไปสับแต่กันนั้นปีเขาสังสขาบอดเผยไปเปิลใช่ไหมบอดสังเนี่ยสขาบอดดอกตอนกลับดอกละติงอ่ะลายมองติงมองอาจารย์นั่งนอมติงนอมเศร้าหมอโดยยังเย็นความแบบวินัยยังหายเครียดเกยจะเบิร์นนาป้าดำใบจองจะได้สนอกแต่มาดังดีฉันทอนั่งทอนในโลลาหลักนำปีปีเลยเนี่ยสร้างสปรางกรรมฐานเกยสมาธิมองฉันเธอเมียนกับลายปีบาทเฮ้ครูปีบาทเนี่ยนึกน้องมาช้ำแล้วเนี่ยกับลายมวยปวดปะท่อมนำทีมวยกับลายมวยปวดปะท่อมนำทีปีกลายมวยผู้ปฐมฌานที่ใบนี่เยบีวิปัสสนาฉันจำครูใบบัตรปฐมวิปัสสนาเป็นในฝนรถบองแต่เคยไงเสียนะกลายยังก็นับยังกลายอ่ะปฐมนำที่มวยปฐมนำที่ปีปฐมนำที่ใบเมียนมาหายปานมาชุ่มนำที่มวยมาชุ่มนำที่ปีที่ใบปีพูดมันเธอคนนี้มวยสงอมมวยสิงฉันจำจังแม่นเอาบาปไว้จับกรรมฐานจะเบิกอัดเองกับอ้าโดยจ้ากับมาโดยสมานเย็นยังกันนานดาราปียังเอาเย็นเคลียมนอดโยดดังไอ้นักดาราปีขึ้นไอ้เชยโยนอ่ะเออผมบ้าแต่จ้าหนึ่งได้หนึ่งได้ดอกเออจากละสอยตักเบิดมามได้สอยตักหอมไหมอัดเจสอยตักซะจองสายกระทางอ่อนคนใต้บกโกนสะเขาดอกหุ่ยดอกได้ไปที่ทอสดเขาทอยกทอจะดอกมันจะตะคอมตะดอกเลยนายจับคอยกคอตะดอกคอยกคอตะดอกนี่ทางวิญญาณนั่งวิธีกินเวียนอ่ะวิธีดอกเวียนเวียนวิธีกินดอกก่อนนั่งจำใบเฟ้งใบเฟ้งยังเถื่อเอวิธีดอกให้หมอพลัสดำเวียนวิธีกินดอกตอนวิธีนั่งตัวเย็นเชิญตีนั่งจำปัดทอมนำทีมวยจับแล้วสักทีสขาบัตรปรามสขาบัตรใบสขาบัตรดอกกำบัตรไฟกำบัตรสายสักกำบัตรแปดสับตัวดองดับใบจารณาปานเตยันหอยอ้อลูกชั้นที่ปีเดอร์จังทือตะดองเลยชั้นที่มวยอัดเอาทือตะดองด้วยนั่งคางปูซัดคางเตรียมเรียบคางหน้าก็มาเจอชั้นที่มวยก่อนยันฉบับตัวดองกันแน่ตะดองเมียนเฉินนะตะดองปูเฉยตะดองไทยเงียดนะอารันปูใช้อารันไทยเงี้ยนะบางนะเราดูจ่ายจ่ายใหญ่ยังนั่งวินทั้งกุฟีนะน่ะคือถ้าน้ำตีมวยต้องเฮียนเหลืองสักคาบัสสะเหลืองฉบับทุกดองต้องลูกยีลูกยีนามันเธอจะดองแจ๊ฉบับจะดองลูกตาก็แจ๊ฟองก็แจ๊อะไรน้ำตีปีเธอปัสนาจานน้ำจะเธอจะดองเสียมเยี่ยมขี้ตายจ้ะแจ๊จะดองไว้ไหนนั่นคือยังเรียนจังกูละอ้อยคือแจ๊คอยมวยเต้มาร้อยบานตั้งร้อยมาป้อนบานตั้งมาป้อนเขาเติมมุกเราจังบานจะการมาที่ศึกษาได้ยังเรียบจอมนี่หนึ่งคล้ายเตจีปุติกะศึกษาภายในทางปัตนาตรามุ้ยได้เมื่อสัญญาบัตรตัวสควอจะพลายกาตับตอนนี้นี่อย่างเงี้ยนะเบอร์สันจะยันเตอร์ล็อบไลน์นั่นก็ยันเตอร์เผากายกันก็ยันเตอร์เทือกใส
เพราะแต่ยังมีกรรมปฏิบัติรอให้โคนเสาร์เรียนมาร้อยต้องร้อยแบบปอนต้องมาปอนให้สร้างด้วยตะเพียงแจ้งดังในขณีโยดังในขณีตรงไรเฟลเอาเป็นเฟลของจังมังกรย่อยเฉยจิกายกันปีพุทธเจ้าสกอลนะปีพุทธด้วยยังเย็นสักไงใบชนะมาลองบุญชนะมาลองแก่ชนะมาลองสัญญาบัตรต้องออกให้เตยเจ้าสกอลสำหรับอันรักเย็นสกมาเย็นก็มีสัญญาบัตรนายมอปีออสเตรเลียมอก็มีสัญญาบัตรนายมอปีฝรั่งเศสมอก็มีสัญญาบัตรนายมอปีอเมริกันก็มีสัญญาบัตรเลยปฏิฝรั่งมาเรียนน่ะมีสัญญาบัตรฝรั่งมาตัวสัญญาบัตรทางออสเตรเลียก็มีน่ะใช่ไหมพูดนั้นปฏิเราเตยเกมเฮียนก็จะไปยังเฮียนเลยว่าจะสอยจัดจองสายหลับจังเลยคือไม่ต้องก็ยอดจะเผากาจะคือคู่กันไปก็จะมาในทางคือยังเตยรีดจำอันหลับยึดวินัยหมดยังมานานจะเสียให้ทำเสียนั้นนำไปทำเป็นปัสสนะจังสมทำเมจาต่อมดังบังเรียนเกเตยปีนัดจะเทินน้องอ้อยสักสั้นให้เตยบังเรียนจำจะน้อยจะนานให้บัสันจีบังเรียนตื้อในขนมขายนี่ตายกันไหมนี่ฉันครูเมียนตามวัดครูเมียนมาชำรุดรกครูเมียนมาชำรุดขายแล้วดาวคนดูบัสันจีทางวัดดอกเสียงมวยตีมาเอามาชำรุดศพเอาช่วยดอกบัสศพดอกเสียงมวยตีเอาขายขายดอกเสียงมวยตีตะคนดูเลยตะนาก็ดอกเลยนะนั่นเตยน้องมายังปีใบเนี้ยคู่คู่อะไรยังตอลแล้วไปยังก็สักตอลไอ้ตอลไปแผลวังมองปันตอลเรานี่ยับติดนะติดเสื้อเสื้อเสื้อทั่วขนมตึงนะอัดเจ็ดตัวเลยอัดเจ็ดตัวเลยในในขนมขายปูสัตว์นี่ลูกครูลูกยายเป็นอะไรอยู่เนี้ยได้เจ้าชราจริงจริงแต่ยังปีสมานเจ้าชราจริงจริงก็จอดดามัชฌิมิปัสสนาก็เรียนบางเจียงอนาปาเรียนบางเจียงอสบเรียนบางเจียงกสันเรียนบางไอ้ต่างๆจะมัชฌิมนั่งบาสังเกียงครูสนับพร้อมตื้อสุขวัตสุขวัตทำไมก็ช่วยกับฟื้นช่วยเสียนั่นพอแล้วดามัชฌิมโดนใครในการไทยจะมาได้ดาบเทียนใครล่ะปองในมวยปองในมวยให้ลูกเย่มวยขณะดังท่าใบนั้นนั่งจะมาเจอลูกเย่ใจฉลาดยังไงเวทตามอาเซียสายในในพนมเปญนั้นในอัตตาไม่ปรารถนาใจใสเมียนตีนั่นแหละนะเว้นแต่เธอกาพนมตะไลมวยแจงแต่เธอครูโรงเรียนนั่งดำปรารถนาเมียนใสใสตีเนี่ยระบาดจะหาหาประกายประโยชน์ละเย็นก่อนจะประกายประโยชน์ละเนี่ยหอยเบอร์สันเจครูยังเปรคลาหังอะไรจังเรียกจอมบางแยกครูมวยมันดอกมันนาครูสดนะบักในกะละหายจนเธอประมูลสดครูนอที่จะยกครูปีพุทธรมอบรมนั่นสดครูสดมานั่นก็มีมาไปได้มาอย่างไรยังเคยกันไอ้ยังเคยจังยับสิบ้องไงเขาถึงใช่บัดสังจียืนจังอบรมบันดอกมันนาครูไอ้บานจูขายนะเจนนะคือบัดสังจีบ้องไอ้ดอกไรมาโฮมหาบ้านดอกไรบัดดอกไรมันเสยกยังติดเสียยังเมาเชื่อไหมอันนั้นชัวร์มองครูหาสมรอยเนี่ยมีเสบียงมาเนาะตรงก้อนนี่เอาตรงถือบ่บ่อนะน่ะชัวร์มองอันมีอ้อยประบาดนะสก๊อตเบอร์เดินสก๊อตโบชียังโบชีตะกี้โบชียังดิชวนยังอุปธรรมลุนยังลูกสังบันบาในปุ่นมันโดนสัตว์ไงเป็นนั่นจันนันนะปีใบย่อยเนี่ยมองปีใบย่อยเนี่ยประสังบาแค่ไหนมาสองบาทมองเหี้ยนเหี้ยนมองบันบันจับบาทลูกสองไว้มีระบายยายตาฉนังก้อนกอก้อนจะกระเพียหม้อมาหัวมาบอกก้อนใจเหี้ยนก็ดำจะมองเปิดโจมองบุญใจจังดำใบบันเป็นประตูวิพักเห็นอ่ะปีมองไงมองเปิดมองบุญก็นำใบสลอไอ้จังนางพลึงกับมันจังกรีซาระวัดในนานกับมันไอ้จังใส่นายนามานอเฮ้ยมองปีมองแถมเฮ้ยยกก็เธอทอดตามอะไรก่อนเรียนแยกครูโดยก็อังเตียนมีกระดาษเปล่าสารนั่นสินะแต่บรรดาอ่ะใหญ่นำใบมาเชื่อประธานเขาปีว่าโยมมาเชื่อประธานมีดังนอมในกระไรทองคอเขามาเชื่อประธานตั้งไอ้ก็ยิงยิงครูนั่นตั้งอันนั้นบางยึดดอกไร้ศาสนาจริง
อาเบอร์ซายิงผมโมคนี้ยังมันปีใบไงยังปานอยู่ไงแต่ไม่ไหวขมายังอดมีนลุยอุปทานเพื่อนอดมันเต้จังสมโยนจังบองเตอร์ริบจอมกลางยันเนี่ยกันอะไรนี่บางมาจำโดนแคดเฮยครูหนึ่งแคดไปเนี่ยครูนั่นได้ตั้งตังไว้มาเฮยนั้นเบอร์เก้าเธอหนึ่งแคดไงเฮยริบจอมโจเรียดดะดะดมองเพื่อสมโจเรียดเรียบจำใช่ไหมคือถ้าลูกใหญ่ลูกตาบองนาโจเรียนเธอดักเปี้ยเสียเปี้ยสมโจเรียนบรรลุทอดเอาตะกอนมวยตกหนึกน้องมาชำโดนขาดมวยนั่งอันนั้นทำไม่บานจังไม่บานเรียนจังไม่บานเรียนเปี้ยสมโจเรียนจังถ้ามาสั่งเจมันมันเรียนเปี้ยสมโจเรียนเต้ก็มันเรียนสัญญาบัตรได้มันจังไปใส่จุ๊บเสียน่ะกูกำหนดเห็นใบช้ำประลองสัญญาบัตรมือตามชั่วโมงเปียสมโจยันอ่ะออกก่อนนั่งโจยันปีประมาณสามอ่ะให้ขนมกันนักกรุณานั่งกลางยีรัตบาลอ่ะให้ใบตราเปียสมโจยันนู้คืออาทิตย์ปัยมาชำดลแขนมวยให้มวยเทียนครูทอมเมจานและบังเรียนมวยให้มวยเทียนคณะกรรมการกษัตริย์พระปรนบัติการเนี่ยสนุกรองมวยใบเนี่ยใบใบเทียนประกาศเทียนมาชำดลมาชำนาญคัดเทียมเทียเทียมูลเทียชูมีนอหนึ่งจับปลาไหมแล้วดำมีนไข่ยังจับปลาดำกลางง่ายแต่จมวยท้อคือรัฐบาลแค่ไหนหนึ่งชั้นนะเธอเปียสมโจเรียนเอาเบอร์เอามาเนี่ยทำการใช้ฝันดังนาคมเจเธอมันจะเพียงเติ้งเปียสมโจเรียนเอาดาเรียนเต้ยังรื้อมือยังรื้อสองอ้อบริษัทต้องอ้อได้มาเรียนนั่งยืมออมเป็นประกันธรรมดาดังในโจทย์ไม่อ้อได้คือสเปซสันวังวัวใหญ่ตาในปูสัตว์คลาสตัดแผงนำคลาสตัดดับนำไม่อ้อเลยใบนำคือสเปซสันวังอย่าหาแต่ซาละบองมือดึงใหญ่นั่งเจ็บมาในยาวทอมีปัจจัยนำดีมือถือแต่มือโอ้เจ็บจับไว้จังจังคือสระนำดีตีมือจังยายโจทย์นำดีฟีกรรมวัดขาวัดจับไว้จังเห็นกรรมฐานมั้งโอ้ยโจทย์นำนำดีตีไปเลยเอาถ้าเกิดเจ็บปีสไนกดมาด้อยโอ้ยโจทย์นาดำอันนั้นที่ปัสนาชันที่ใบไปเลยเฮ้ยแต่ละปีบำนักนำคังจ้องเธอประลองประลองครูทอมหนึ่งขายนั่งเรือฮะให้ในตามบทตามชอบรุดโกนโซนบักรุดในท่าทอมเมจ่าต้องอ้อนเติร์ตามชอบตามขายอ่ะรุดโกนโซนโกนโซนนี้เยียนมาสนามใบนำลายนะครับโดยนาทำไปสนามมาเยียนประลองประโมกนึกว่าคัดมาขายปีขายมาก็ยุลก็ยุลหายเธอเปี้ยสมโจประลองเธอเปี้ยเยอะนะโดยทำยังไงยังยอมมาดักน้องกรบเมามาเชื่อมดูแขนสมประลองนึกน้องมาเชื่อมดูแขนแต่แขนปูสักยุงช้างที่จะได้แขนเสียมเรียบกี่ตายน้องกี่เธอเปี้ยสมประลองไอ้น้องหมอกประลองหายประลองแต่เมียไปยุบดาวเปี้ยแขนประลองกองซาต้องอ้อเธอเปี้ยสมโจประลองรีคันคณะกรรมาธิการมาเชื่อมดูแขนเธอเปี้ยส้มเต้าปุ่นมันนู้ส้มปลาล้อมในบุรุษทานบักซุนหายในจำกระดาษมีประโยชน์อย่างนั้นเธอเปี้ยมวยลางเต็มเซตในต่อในจังใบเลยเนาะที่บางเชียงวันนั้นเธอเปี้ยมวยเดียดเธอเปี้ยมวยใจติดใจสำรักมอปลาล้อมในไข่ปูสังที่จำกระดาษมีประโยชน์หายบ้านจำลองจูนเต๋อ